안녕하세요. 박람간호사입니다. 오늘은 베인브리지 섬에서 트롤 피아를 만나고 왔습니다. 그리고 덤으로 바다 위에서 마운틴 레이니어를 볼 수 있는 멋진 경험도 했어요. 그럼 저와 함께 베인브리지 섬을 구경해 보시겠어요? 우선 피아는 워싱턴주 베인브리지 섬에 위치해 있고요. 평화를 지키는 자라는 컨셉을 가진 트롤로 숲과 인간 그리고 자연 사이의 조화를 상징합니다. 집에서 만들어가지고 이렇게 밖에 내놔서 파는 것 같아. I'm gonna get it organic one. Maybe only organic or classic. 시애틀에서 차를 운전해서 베인브리지 섬으로 가는 방법은 육로를 이용하거나 페리를 타는 방법 두 가지가 있답니다. 이번에 저는 운전해서 육로로 베인브리지 섬에 갔고 돌아올 때는 페리를 이용했어요. 전 구간을 운전해서 약 2시간 정도 소요되었고 비록 운전 시간이 길었지만 드라이브 경치가 매우 아름다운 곳입니다. 페리를 이용할 경우 탑승권을 구매한 뒤 선착장에 도착해 차량 라인에 따라 승선하고 주차합니다. 시간이 여유롭다면 선박을 둘러보거나 바다 구경을 감상할 수도 있습니다. 워터프론트를 따라 산책길이 참 좋네요. 조금 걸어볼까요? 작은 예술 조형물도 아기자기하고 지역 커뮤니티 분위기가 물씬 나요.